함양에서 나온 거예요. 수타면. 이거 굉장히 맛있습니다. 이거 8개를 먹고 스팸이거든요. 김밥 햄 스팸. 이렇게 생겼어요. 스팸을 넣고 달걀도 넣고 대파도 넣고 새우도 넣고 김치도 넣어서 볶음밥을 해서 먹을 거예요. 스팸 김치 볶음밥. 분말 스프 프레이크 이렇게 2개 있어요. 분말 스프. 물이 적은 관계로 스프는 5개만 넣을게요. 1개, 2개, 3개, 4개, 5개, 6개, 7개, 8개. 파를 또 넣을게요. 수타면이 사람들이 잘 모르시는 분들 많은데 이거 제 개인적으로 굉장히 좋아하는 라면 중에 하나거든요. 이 라면 이름이 수타면이잖아요. 확실히 면발이 약간 수타 느낌이 있어요. 굉장히 쫄깃쫄깃해요. 맛있다. 국물도 맛있고 면발도 맛있고. 자, 이번엔 김치를 싸서 먹으면 더 맛있죠. 꿀맛이다, 꿀맛. 자, 다시 한번 김치.
와. 아하. 국물 한 이 정도 뺄게요. 이 정도. 새우거든요. 새우도 좀 넣고. 김밥용 스팸인데 김밥에다가 이거 넣어서 먹어도 맛있을 것 같아. 일단 이제 볶을게요. 달걀도 넣고. 김치 투입. 스팸 김치 볶음밥 완성. 와. 와, 진짜 맛있다. 대박이다, 대박.
아유, 새우도 있잖아요. 탱글탱글해갖고 엄청 맛있어. 아, 대박이다, 대박. 야, 김치 때문에 진짜 너무 맛있다. 어. 아. 여기 있잖아, 새우 한 4마리 들어있어요. 새우만 4마리. 스팸 3개. 마지막 숟가락. 잘 먹었다. 아, 맛있다. 스팸 김치 볶음밥을 해서 먹었는데 와, 대박 맛있습니다. 제가 만들어 놓고도 제가 깜짝 놀랐어요. 너무 맛있어서. 오늘도 엄청 맛있게 잘 먹었습니다. 고맙습니다.